พี่น้อง มาฟังดราม่า ฟังผู้ใหญ่บ้านฟินแลนด์กับฟังแพรวพราวแสงทอง เป็นการเปิดตัวทีมแพรวพราวแสงทองคนใหม่ ครูโรม บูรพา ครูโรม บูรพา พี่น้อง ครูโรมเปิดประเด็นว่า การเฮ็ดยูทูบเนี่ย ลาวนี่ละ ลาวนี่ละ คือคนที่สอนแพรวพราวแสงทอง แล้วก็ทีมงานเฮ็ดยูทูบในช่วงแรกๆ ในช่วงเริ่มต้นเลย ลาวเป็นคนทำยูทูบในยุคแรกๆ ตอนนั้นยูทูบขึ้นกับอเมริกาโดยตรง ลาวก็ลองผิดลองถูกมาโดนเติบพี่น้อง แล้วเป็นคนพยายามยัดเยียดให้แพรวพราวเฮ็ดยูทูบ พากันตั้งช่องอะไรทำไมให้ในตอนนั้นพะนะว่านั่นนะ แล้วก็โพสต์ว่าคนที่เฮาฮักก็ต้องปกป้อง บ่แม่นฮักแต่ปาก บ่แม่นฝากดาบไว้แทงกัน ฮักเธอแบบบ่มีข้อแม้ แพรวพราวแสงทอง เป็นทั้งลูกศิษย์ เป็นทั้งเพื่อนร่วมงาน เป็นทั้งน้อง ถิ่มกันบ่ได้ดอก ว่าซั่นว่า ลาวถ่ายรูปคู่กันกับแพรวพราวพี่น้องเอ๋ย แล้วลาวก็เว้าถึงผู้ใดแหม ลาวว่าน่ะ ตอนนั้นมาจากต่างประเทศใหม่ๆ ฟังเด้อ ตอนนั้นมาจากต่างประเทศใหม่ๆ จำบ่ได้ว่ามันเป็นวันเกิดผู้ใดล่ะ ข้อยก็เลยถามว่าได้ยินข่าวว่าทำยูทูบมีคนติดตามหลายแล้วสร้างรายได้แล้วล่ะไป ลาวล่ะถามข้อยว่า เอ้า มันเฮ็ดจั่งใด มันมีรายได้อยู่ติ ข้อยก็เลยหัว มันก็ได้ล่ะเนาะ ข้อยก็เลยแนะนำว่าต้องเฮ็ดแบบนั้นแบบนี้ อันใดเฮ็ดบ่เป็น ข้อยก็เฮ็ดให้ แก้ไขให้ เชื่อบ่ว่าข้อยบ่เคยถูกเว้าถึงหรือได้รับความสำคัญอิหยังเลย ในสิ่งที่ข้อยช่วยเหลือไป เวลามีงานอิหยังข้อยโผล่หน้าไปก็เหมือนว่าเป็นเอฟซีคนหนึ่ง เหมือนว่าเสนอหน้ามาเอง ดีแน่ที่มีน้องสาวข้อยอยู่ มีลูกศิษย์ข้อยอยู่ ยังได้เทคแคร์หาแนวอยู่แนวกิน หาหม่องให้นั่ง วาสนาบ่สมกันอีหลี นอกจากโพสต์แล้วลาวก็ถ่ายคลิปเว้านำเด้ คล้ายๆ กับลาวบอกว่า คล้ายๆ กับข้อยไปหาแสง เขาบ่เห็นหัวเห็นหางข้อยเลย ใครแน่ตั้งแต่มีลูกศิษย์อยู่นั่น เขาบ่เคยเว้าฮอดข้อยเลย ขนาดข้อยเป็นผู้สอนให้เขาตั้งค่าอะไรทำไม บ่ว่าสิเป็นเพจ บ่ว่าสิเป็นยูทูบ มีปัญหาหยังก็ข้อยนี่ละซอยแก้ไข พะนะว่า จักลาวเว้าฮอดผู้ใดแหม ลาวก็ว่า คนเนรคุณมักบ่นึกถึงบุญคุณของคนที่ช่วยเหลือตนในยามลำบาก มันเป็นสันจุดๆๆ ของคนเลว ว่าซั่นว่า คนโกหกสุดท้ายก็ต้องโกหกไปเรื่อยๆ จนจำคำเว้าเจ้าของบ่ได้ ว่าซั่น ลาวว่านั่นนะ แล้วก็ลาวก็เว้าอีกว่า บ่ได้ซังไผเป็นการส่วนตัว แค่ออกมาเว้าความจริง รถบัสรถทัวร์สิมาจอดหน้าบ้านก็พร้อมให้จอด เดิ่นกว้างอยู่ รถบัสรถทัวร์สิมาจอดก็มาจอด เดิ่นกว้างอยู่ โอ้ย โอ้ย บ่ต้องเชิญ เอฟซีผู้ใหญ่บ้านแตกโคกโคกเต็มหน้าบ้านครูโรม บูรพา เทิงอัดคลิปด่าลาว เทิงโพสต์ด่าลาว เทิงเข้าไปคอมเมนต์ด่าลาว โอ้ย แหลกเอเล่ ครูโรม บูรพา บ่หาแต่เอิ้นหาลูกทัวร์ เอฟซีผู้ใหญ่บ้านฟินแลนด์ลาวหลาย พี่น้องเอ๋ย อิหยังก่อน สวีเดน สวีเดนน่ะก็มาว่าลาวพี่น้อง จนว่าลูกลาวเอาส่งมาให้เบิ่ง ผู้นี้คือด่าพ่อคักแท้ ซั่นลาวก็ว่า เขาสิด่าก็ด่าโลด พ่อด่าเขาบ่เป็นดอก พ่อป้อยเขาบ่เป็นดอก แล้วแต่เขาสิด่าเถาะ ซั่นว่าน่ะ ว่าลาวป้อยบ่เป็น จักว่าลาวป้อยลาวหยังบุ แสบพอสมควร ข้อยรู้สึกว่าลาวเว้าคลิปนั้นพี่น้องเอ๋ย แล้วก็เหมือนกับว่าครูโรมจะไม่ยอมถอยนะ ยังยืนหยัดข้างแพรวพราว แม้นว่าจะมีดราม่ากระหน่ำมาอย่างไรก็ตามซ่าง พี่น้องเอ๋ย ฝากถึงว่าแพรวพราวว่าเป็นผู้หญิงที่แกร่ง เป็นผู้หญิงที่อดทน ถ้าบ่เหลือบ่ากว่าแรง ผู้หญิงคนนี้สิบ่ยอมออกมาเว้าเป็นเด็ดขาด ว่าซั่นว่า รถทัวร์ก็ทยอยลงมาเรื่อยๆ ทยอยจอดหน้าบ้านลาวเรื่อยๆ ลาวก็บ่หนีไปใดพี่น้องเอ๋ย ฝากไปฮอดเอฟซีแพรวพราวพร้อม ลงเรือลำเดียวกันแล้ว อย่าถิ่มข้อยเด้อ เอฟซีแพรวพราวทั้งหลาย ยั่วให้ข้อยเว้าดีคัก อีกจักเป๊กก่อน ประมาณว่าเป๊กแล้ว เป๊กแล้ว จั่งเว้าลิ้นคล่องพี่น้องเอ๋ย ขอโทษเด้อค่ะ จริงๆ แล้วหนูบ่ได้มักผู้หญิง แต่มันเป็นการลื่นล้มทางเพศ ตกกระไดพลอยโจนจ้า ก็บ่รู้เว้าถึงผู้ใด ประมาณว่ามีคนว่าลาวเป็นกระเทยเฒ่าพร้อม กระเทยเฒ่าพะนะว่า เบิ่งจั่งใดว่าข้อยเป็นกระเทย ว่าซั่นว่านั่นน่ะ ลาวก็บอกว่าแพรวพราวแสงทองนั่นลาวดังมาโดนแล้ว บ่แม่นว่าลาวหวงแต่ดัง ลาวดังมาโดนแล้ว จักผู้ใดบุมาเกาะกระโปรงลาวดัง ว่าซั่นว่านั่นน่ะ อุ้ย คลิปลาวก็พอสมหวนสมควรเด้อพี่น้องเอ๋ย บัดนี้ลาวก็ว่า ย้อนเห็นใจคน ย้อนใจอ่อน ย้อนยอมได้คือยอม ก็เลยอยู่ส่ำนี้ไง ปีนี้ขอเด้อ คันกูแพ้กูเป็นไข้โลด กูบ่ผิดกูเถียงฮอดชั้นศาล ลาวว่าลาวบ่ผิด คันลาวแพ้ลาวเป็นไข้เลย ลาวสิไปเถียงฮอดชั้นศาลพุ้นนะว่า สิไปโหนกระแสก็ไปตั๊ว สิได้เว้าหล่อนๆ ว่าซั่นว่า ปาดโธ่ ครูโรมบ่ยอมถอย คันว่าบ่ดีน่ะ สิตกนรกเองดอก คันสูดีน่ะ สูขึ้นสวรรค์โลด ว่าซั่นว่า ผู้ใดดีสูขึ้นสวรรค์โลด ประมาณว่าครูโรมไม่ลงง่ายๆ นะ ถ้าเป็นคนอื่นนะ ถูกเอฟซีผู้ใหญ่บ้านฟินแลนด์ถล่ม หรือว่าถูกผู้ใหญ่บ้านฟินแลนด์ออกมาว่านี่ โธ่ๆ หลบแล้ว หลบแล้ว พี่น้องเอ๋ย ลาวก็บอกว่าลาวสิยืนหยัด เพราะลาวเว้าความจริง คันแพ้ เถียงแพ้คน ลาวเป็นไข้โลด ว่าซั่นว่า สิเถียงฮอดชั้นศาลพุ้นนะว่า ลาวบอกว่าคนผู้นี้น่ะ คันบ่พอใจผู้ใดก็เว้าไปเบิด ไลฟ์สดด่าไปเบิด คันบ่พอใจผู้ใดน่ะ ด่าฮอดคนครอบครัว ด่าฮอดแม่ จักแม่นลาวเว้าฮอดผู้ใดแหม จักแม่นลาวเว้าฮอดผู้ใดแหม ครูโรม บูรพา พี่น้องเอ๋ย เอฟซีผู้ใหญ่บ้านฟินแลนด์ก็เข้าไปถล่มลาวพอสมควร บัดนี้ผู้ใหญ่บ้านฟินแลนด์ว่าจั่งใดวะติ ผู้ใหญ่บ้านฟินแลนด์ลาวว่าจั่งซี้ล่ะ ลาวโพสต์ ลาวก็เอารูปเก่าๆ ลาวสมัยถ่ายเพลง คลิปเพลงห่อหมกฮวกพุ้นแหม ลาวก็มาโพสต์ว่า 7 ปีที่แล้วหนูดังแล้วจ้าพี่จ๋า ปี 2561 ยอดแชร์ทำคลิปคอนเทนต์นั่งร้องเพลงเฉยๆ คนแชร์ 50,000 กว่าแล้วจ้าพี่ คือคอนเทนต์ทุกอย่างทำด้วยตัวเองค่ะ บ่มีคนไหนมาสอน อย่ามาเคลมไปทั่ว มันดูตลก มันดูโง่ สภาพ ฉันดังมาจากคลิปครกแตกเมืองนอกจะ 9 ปีแล้วจ้า บ่มีครูคนไหนมาสอนจ้า อย่ามาเคลมจ้า มันดูโง่ ฉันดังมา 9 ปีแล้วจ้า ว่าซั่น ลาวว่า ลาวก็เอารูปภาพห่อหมกฮวกนี่ล่ะ คลิปเป็นคลิปที่สร้างชื่อเสียงให้ลาวดิ ห่อหมกฮวกเวอร์ชันภาษาฝรั่งเนี่ย ห่อหมกฮวกเอาไปฝากป้า ป้าไปหน้าแฟนวายหน้าฮวน คนแชร์ 50,000 กว่าคนพะนะว่าคลิปนั่นน่ะ แล้วลาวก็มาแชร์โพสต์เก่าๆ ที่สมัยลาวอยู่ต่างประเทศว่า บอกให้ยุรู้ ย้ำให้รู้ว่าฉันดังมานานแล้ว ไม่มีครูคนไหนมาสอนฉัน อย่ามาเคลมฉันมั่วๆ มันดูมันโง่ อายคน ประมาณนี้ พี่น้องเอ๋ย คลิปตำแตงกินข้าวป่า ป่าฝรั่งตำแตงปลาร้าเผ็ดๆ ฉันป่วงมานานแล้ว คนที่มาเคลมมันสิเขินเจ้าของบ่ ว่าซั่นว่า ใครจะมาเคลมครกฉัน ของฉันไหม เร็วๆ มา มา ว่าซั่น ตำจนครกแตก คลิปนั่นก็ได้ พี่น้องเอ๋ย ช่วยด้วยผู้ใหญ่บ้านฟินแลนด์ พายุน้ำแข็งถล่ม 100 องศา -100 องศา ว่าซั่นว่านะ ลาวเล่นน้ำหิมะน้ำแข็ง พี่น้องเอ๋ย ผลงานของหนูจ้า หนูขี่หิมะ หนูขี่รถตากหิมะ จนหนูดังจ้า ประมาณว่าลาวสิบอกว่าลาวดังมาโดนแล้ว เจ้าอย่ามาเคลมข้อย ข้อยดังมาเอง บ่มีครูผู้ใดมาสอนข้อย เจ้าบ่อายติ เจ้ามาเว้าจั่งซี้ สภาพ ว่าซั่นว่า โอ้ย เอฟซีก็เข้าไปเชียร์ลาวแตกโคบๆ พี่น้องเอ๋ย ฝ่ายครูโรมก็บอกว่าก็บ่รู้นะ ว่าเพิ่นเฮ็ด แล้วเขาอาจจะเฮ็ดยูทูบ เฮ็ดอะไรมาโดนแล้ว แต่ข้อยนี่ล่ะคือคนสอนในการตั้งค่าเขา ให้สอนการสร้างรายได้ให้เขา พะนะว่า มีปัญหาอิหยังข้อยก็แก้ให้ พะนะว่า ก็ไม่รู้ว่าพูดถึงกันหรือเปล่านะ ต่างคนต่างพูด แต่ว่าเอฟซีน่ะโยงไปใส่กันเรียบร้อยแล้ว พี่น้องเอ๋ย ซุมเจ้าว่าผู้ใดเว้าจริง ผู้ใดเว้าขี้ตั๋ว เอาไว้ในใจเถาะ บ่ต้องเม้น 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 ถ้าเม้นแล้วมันสิวุ่นวายไส้ผงพี่น้อง ผู้ใดเชียร์ผู้ใดกะเอาไว้ในใจเถาะ บ่ต้องเม้น บ่ต้องเม้น ถ้าเม้นแล้วก็ย้านมันบุญเอเล่คือเตะเห็ดนี่แหม เราก็ติดตามตอนต่อไป ไม่รู้ว่าจะลงเอยได้ไง เพจอีซ้อขยี้ข่าวบอกว่า คู่ไหนกูไม่ทราบ แต่คู่แพรวพราวแสงทองกับผู้ใหญ่บ้านฟินแลนด์ น่าจะจบกันที่สนามมวยลุมพินี พะนะว่า เว้าดีกว่าอีซ้อน่ะ น่าสิจบที่สนามมวยลุมพินี พะนะคู่นี่ โอ้ย บ่มีไผยอมไผ ดุเดือด ดุเดือด พี่น้องเอ๋ย จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ